พี่น้อง ออนซอนหม่องซอนหม่องดีนะคะ ช่วงนี้ปลามัน ปลาช่อนนะคะ รีวิวปลาเด้อค่ะเด้อ ยินดีต้อนรับทุกท่านค่ะเจ้า ชนะพาเลาะนี่ นี่จะพามาเลาะตลาดปลาเด้อค่ะเด้อ ปลาตองนะคะ ปลาตอง พร้อมทานนะคะ สะออนปลาช่อน แซ่บๆ เลยค่ะ ให้กูเป็นว่าเลย มันไม่เมาไม่เซ็งมันเมากู ปลาช่อนหม่องซอนหม่องดีได้ขายดีขนาดนั้น ขายดีเวอร์เลย ขายดีมาก ยอด อันนี้ป่นปลา 20 บ่ ใส่แมงดา ป่นปลาใส่แมงดา 20 เฮ็ดปลาสุกเรียบร้อยแล้วพี่น้อง ผมก็ไม่จับถูกเลย ผมว่าผมนี่มันจับได้ ผมแย่งแย่งที่นี่ หมกปลาซิว หมกปลาละ 10 บวก ถูกมากเลยพี่น้อง ไม่ต้องมองสิ สิเอาไปเลี้ยงนะ สิจัดเป็นฟาร์ม เก็บเหรียญบ่ เก็บเหรียญเลย กล่องละ 10 สะออนป่นปลาใส่หมูแข็งเด้อค่ะ ป่นปลาใส่แมงดา ป่นปลาใส่แมงดา เอาเสียงก่อน แซ่บมาก กินเลยพ่อเลย อันบวบบ้านเด้อค่ะ บวบบ้าน กล่องละ 10 บาท 10 บาทก็ได้กินเด้ 10 บาท 20 บาทก็อิ่ม หมกปลาก็ 10 บาท เห็น เป็นป่นจานละ 50 บาทนี่ เอาเนาะ จานละ 50 บาท อ่อนๆ เลย ขาว ฟาง กุดเห็ด ปูเด้อพี่น้อง กะปูต้ม ต้มตี๋น ส้มตี๋น ถุงละ 50 บ่ ขนาดในถุงละ 50 บาท ตี๋นล้วนๆ เลย กะปูแดงนึ่งเลยพี่น้อง ผักบ้านเฮา ผัก จานละ 20 บ่นี่ 10 บาท 10 บาท บาทหลายเลย บาทเด้อพี่น้อง 10 บาท 10 บาท มะกวบ มะอื้อน้อยก็มีเด้อ แกงไข่หน่อไม้ ผักบ้านเฮานะคะ สินค้าที่สวนนะคะ มะกวบ 10 บาท 10 บาท ลองปลูกสะออนทางไหนเนี่ย เบิ่งกะปูนี่ ปูแดงบ่นี่ ปูนาเด้อพี่น้อง ลงต้นลงรีเลย เยอะแยะเลย อาหารตามฤดูกาลบ้านเฮานะคะ อาหารลาวๆ ผัก หมากลิ้นฟ้านะคะ หรือว่าหมากลิ้นไม้ ตลาดที่สวนนะคะ ตลาดที่มันเด็ก ตลาดสด หมกปลาซิวเด้อพี่น้อง หมกปลาซิว มันได้ค่ะ มันกล้วย หมากเมา 10 บาท หมากเมา หมากเมาเด้อพี่น้อง หมากเมา 10 บาท ลิง ส้มตำ โอ้ ลูกกระดิ่งไม่ใช่หรอก แกงเหนียว ลูกเหนียว แกงหน่อไม้ ผักอันนี้เทียมเลยค่ะ ผักขะแยง หมากฮุ่งใหญ่มาก หมากละ 50 บาท มะละกอ ผักกระจอก สินค้าที่สวนนะคะ กระจอก ตำกินคือเห็ดปวกเลย แซ่บเลยผักกระจอก งามงาม หน่อไม้ สี่กำ 100 เลยเนี่ย อันนี้เป็นโซนเครื่องแกง โซนเครื่องแกงหน่อไม้ หอมแกง หัวก็มี มีทุกอย่าง ตลาดใหญ่อยู่นะ อาคารสามทับเก้า ทั้งโพนทั้งใจ สกลนครนะคะเด้อ คนกำลังคึกคักนะคะ ปลานิลตอน ตอนใหญ่มากเลย ปลาร้าปลานิลนะคะ ตอนใหญ่มาก ปลาช่อนนาได้เด้ ปลาช่อนนามันสิตัวดำๆ น้อยๆ ปลาช่อน ปลาช่อนเด้อพี่น้องเด้อ อันนี้ก็แม่น เบิดนี้กิโลหนึ่งก็ได้ 50 บาท เบิดนี้กิโลหนึ่งบ่เบะ อันนี้กิโลหนึ่ง เท่าใดนี่ 50 บาท 50 บาท ตัวนี้ 100 หนึ่ง บอกให้พี่น้อง สินค้าที่สวนนะคะ แตงไทย เผือก หลายอย่างนะคะ แตงไทยหอมหอม มันสุกและหอมหอม แตงไทย ขอบคุณที่รับชมจ้า ฝากช่องรจนาพาเลาะรีวิว ฝากกดไลค์ กดแชร์ กดซับให้น้องสู้ต่อด้วยนะคะ ขอบคุณค่ะ